제작지 고춧가루 달콤한 달콤한 소금 딸기맛 치즈아우스 소시지 너무 맛있어요 고소한 맛 너무 맛있어요 새송이버섯 너무 맛있어요 고추냉이 너무 맛있었어요 오징어 고소한 고소한 맛 바삭바삭 바삭바삭 아삭아삭 아삭아삭 오징어 너무 맛있어요 바삭바삭 치즈가 포기지 않을 것 같아요 진짜 맛있어요 치즈가 젤리 치즈까지 맛있었을 것 같아요 치즈가 도래서 roast 치즈가 kaf子 치즈가 좋아서 부를게 점점 모든 것을 먹기 위줘야해요 오징어 너무 맛있어요 오징어 고소한 맛 오징어 바삭바삭 마시멜로우 바삭바삭 핫도그 너무 맛있어 아휴